뿅 어서 오세요. 오늘은 편집 없이 핸드폰 녹음만으로 진행이 될 거예요. 왜냐면 컴퓨터가 한 달이 넘게 고장이 나 있기 때문에 어쩔 수 없이 이렇게라도 오게 됐어요. 오늘 읽게 된 책은 더 숲에서 나온 이나가키 히데히로 씨가 지은 전략가 잡초예요. 이 중에서 일부만 읽어드릴 거예요. 이 책은 일본의 대표적인 식물학자이자 농학 박사이며 가장 인기 있는 대중과학 저술가 중 한 사람이라고 하네요. 이 책의 메인 테마는 타고난 약함을 전략적 강함으로 승화시킨 잡초의 생존 투쟁기라고 해요. 잡초가 우리는 강한 줄 알지만 사실은 약하게 태어났다고 하네요. 5장. 살아남기 위해 플랜 B를 준비한다. 읽어드릴게요. 제목, 꽃의 세계는 다 의미가 있다. 길가에 가만히 고개를 내민 잡초가 피운 꽃을 보고 감명받은 적이 있는가? 하지만 야생식물은 인간들이 보라고 꽃을 피우는 것이 아니라 곤충을 불러 모아 꽃가루를 옮기기 위해 꽃을 피운다. 남몰래 피는 작은 잡초의 꽃도 마찬가지다. 모든 꽃은 곤충을 불러 모으기 위해 태어난다. 아름다운 꽃잎이나 향긋한 향기도 모두 곤충을 끌어모으기 위해 존재한다. 그래서 꽃의 색이나 모양에는 모두 합리적인 이유가 있다. 꽃은 어쩌다가 그냥 피는 것이 절대 아니다. 예컨대 초봄에는 노란색 꽃이 많이 핀다. 노란색 꽃을 알아서 찾아오는 곤충은 꽃등에 같이 자그마한 등의 종류다. 물론 인간에게는 노란색으로 보인다 해도 곤충에게 무슨 색으로 보이는지는 곤충에게 물어봐야 알 수 있다. 흔히 곤충에게는 자외선이 보인다고 한다. 노란색 꽃에는 자외선이 적은데 그것이 바로 꽃등에가 좋아하는 특징일지도 모른다. 꽃등에는 기온이 낮은 초봄에 가장 먼저 활동을 시작하는 곤충이다. 그래서 초봄에 피는 꽃은 꽃등에를 불러 모으기 위해 노란빛을 띈다. 사실 꽃등에가 좋아해서 꽃이 노란색으로 피었는지 아니면 노란색 꽃이 많아져 꽃등에가 노란색을 좋아하게 되었는지는 닭이 먼저냐 달걀이 먼저냐처럼 알 수 없는 문제다. 어쨌든 초봄에는 노란색 꽃이 피고 노란색 꽃에 꽃등에가 모여든다는 식물과 곤충의 약속이 생긴 것이다. 그런데 꽃등에를 짝으로 삼기에는 문제가 있다. 꿀벌 같은 꿀벌상과 친구들은 종류가 같은 꽃들 사이를 날아다닌다. 그런데 꽃등에는 머리가 그렇게 좋지 않은 곤충이라 꽃의 종류를 식별하지 못해서 종류가 다른 다양한 꽃 사이를 날아다닌다. 이는 식물에는 좋지 않은 일이다. 같은 노란색 꽃이라도 민들레 꽃가루가 유채꽃으로 옮겨간들 씨앗은 생기지 않는다. 민들레 꽃가루는 민들레 꽃으로 옮겨져야 하기 때문이다. 그렇다면 꽃등에가 꽃가루를 옮기는 식물들은 어떻게 해야 꽃가루를 제대로 옮길 수 있을까?
참 어려운 문제지만 들에 피는 잡초는 이 문제를 해결했다. 초봄의 노란색 꽃들은 한데 모여 꽃을 피운다. 꽃이 한데 모여 있으면 꽃등에는 가까이에 피어있는 꽃들 사이를 날아다닌다. 그러면 결과적으로 종류가 같은 꽃으로 꽃가루를 옮기게 되는 것이다. 특히 작은 꽃등에는 나는 힘이 그렇게 세지 않아서 꽃이 한데 모여 피어 있으면 그 근처 꽃들 사이에서만 날아다닌다. 이렇게 초봄의 들꽃은 같은 장소에 뭉쳐서 핀다. 봄이 되면 꽃이 한가득 피어 꽃밭이 되는 것은 이런 이유 때문이다. 제목, 보라색 꽃은 누구를 짝으로 골랐을까? 노란색 꽃은 꽃등에를 짝으로 삼아 꽃가루를 옮긴다. 그와 달리 보라색 꽃은 꿀벌 등 꿀벌 상과를 짝으로 골랐다. 꿀벌은 보라색을 좋아한다. 보라색 꽃에는 자외선이 많으니 벌은 자외선을 신호로 삼을 수 있는 보라색 꽃을 골랐는지도 모른다. 꿀벌과 같은 꿀벌 상과는 식물의 가장 바람직한 짝이다. 무엇보다 꿀벌은 일벌레로 여왕벌을 중심으로 해서 가족끼리 살아간다. 그래서 자신이 먹을 양식뿐만 아니라 가족을 위해 꽃들 위를 날아다니며 꿀을 모은다. 식물로서는 그만큼 많은 꽃가루를 옮겨주는 고마운 존재다. 게다가 벌은 머리가 좋아서 종류가 같은 꽃을 식별해 꽃가루를 옮겨준다. 또 벌은 비상 능력이 훌륭해서 먼 곳까지 날아갈 수 있으니 벌이 꽃가루를 옮겨주는 식물은 멀리 떨어져 피어도 꽃가루를 널리 퍼뜨릴 수 있다. 벌을 불러 모으는 꽃들은 이 훌륭한 짝을 유혹하려고 꿀을 한가득 머금고 벌이 날아오기를 기다린다. 그러다 보니 문제가 생긴다. 꿀을 그렇게 많이 준비해 놓으니 벌 말고 다른 곤충들까지 모여드는 것이다. 그럼 열심히 노력해서 준비한 꿀을 다른 곤충에게 빼앗기는 꼴이 되고 만다. 그럼 보라색 꽃은 어떻게 해야 벌에게만 꿀을 줄 수 있을까? 인기 있는 학교에 들어가려면 입학 시험을 봐야 하듯이 보라색 꽃도 꿀을 줄 곤충을 고르려고 선발 시험을 한다. 보라색 꽃은 죄송해요. 물 좀 마실게요. 보라색 꽃은 형태가 복잡하다는 특징이 있다. 이 복잡한 형태가 바로 입시 문제다. 근처에서 쉽게 볼 수 있는 광대나물 꽃을 관찰해보자. 제목, 광대나물 꽃에는 어떤 비밀이 있을까? 광대나물은 제비꽃이나 민들레만큼 유명하지는 않지만 교과서에도 나올 만큼 주변에서 흔히 볼 수 있는 잡초다. 광대나물은 유심히 살펴보면 작지만 아주 아름다운 꽃을 피운다. 먼저 아랫잎술 꽃잎에는 반점 모양이 있다. 이것이 꿀이 있다는 것을 나타내는 밀표다. 벌은 안내마크나 넥타 가이드라고도 불리는 이 밀표를 보고
꽃잎에 착륙한다. 아랫입술 꽃잎이 헬리포트 역할을 하는 것이다. 광대나물은 벌이 찾아오기에는 작기 때문에 작은 꿀벌이 찾아온다. 그리고 꽃잎에 내려앉으면 착륙한 비행기를 유도하는 라인처럼 꽃 안쪽을 향해 밀표가 이어져 있다. 이 이정표를 따라 꽃 안쪽으로 들어가면 가장 깊숙한 곳에 꿀이 있다. 옆에서 광대나물 꽃을 살펴보면 꽃 모양이 길쭉하고 안쪽으로 깊숙하다. 그래서 일반 곤충들은 이 좁은 곳으로 파고 들어갔다가 뒷걸음질 치며 나오기를 상당히 힘들어한다. 그런데 벌은 꽃이 깊숙한 곳으로 들어가는 데 도가 텄다. 밀표가 꿀이 있는 곳을 알려주는 신호라는 것을 이해하는 똘똘함. 꽃 속으로 들어갈 수 있는 용기와 체력을 갖춘 곤충만이 꿀을 가질 수 있다. 이렇게 광대나물은 지력 테스트와 체력 테스트를 거쳐 짝으로 손색 없는 벌에게만 꿀을 주는 데 성공했다. 광대나물 뿐만 아니라 보랏빛을 띤 꽃은 모두 밀표를 갖고 있고 안쪽으로 깊숙한 구조로 되어 있다. 제비꽃도 살펴보자. 제비꽃도 맨 아래 꽃잎에 줄무늬의 밀표가 있다. 그리고 밀표를 따라가면 꽃 안쪽으로 깊숙하게 들어갈 수 있다. 제비꽃을 옆에서 보면 꽃 속을 길게 만들기 위해 꽃을 끝이 아닌 가운데 줄기가 붙어 모빌처럼 균형을 잡고 있는 것을 알 수 있다. 처음부터 벌이 꽃 속으로 파고드는데 능했는지는 알 수 없다. 꽃은 벌만 속으로 들어가는 것을 허락하기 위해 길게 진화했고 벌 역시 꽃 속으로 들어갈 수 있도록 진화했다. 그렇게 난도를 높이면서 마침내 다른 곤충은 들어가지 못하고 벌에게만 꿀을 줄 수 있도록 진화한 것이다. 이렇게 식물과 벌은 함께 진화를 이루었다. 제목: 꽃과 곤충의 공생관계. 꿀벌 같은 꿀벌상과 친구들은 머리가 좋아서 종류가 같은 꽃을 돌아다니며 꽃가루를 옮긴다고 했다. 그런데 희한한 일이 있다. 벌은 꿀을 얻으려고 할 뿐 식물을 위해 일해야 할 의무는 없다. 굳이 종류가 같은 꽃이 아니라 근처에 있는 아무 꽃이나 돌아다녀도 되지 않을까? 광대나무의 꽃가루가 제비꽃으로 옮겨졌다 한들 벌과는 아무런 상관이 없다. 그런데 어째서 벌은 굳이 종류가 같은 꽃만 찾아갈까? 학교 입학 시험에는 해마다 다른 문제가 나온다. 만약 어떤 학교에서 작년과 완전히 똑같은 문제를 내면 어떻게 될까? 기출문제만 공부하면 간단히 시험을 잘 볼 수 있다. 그런 학교가 있다면 너나 없이 시험을 치려고 할 것이다. 벌도 마찬가지다. 시험을 통과해서 한번 꿀에 도달한 벌은 같은 구조로 꿀을 얻을 수 있는 꽃으로 또 가게 마련이다. 다른 꽃에 가면 또 밀표를 풀어서 안으로 들어가야 하고 겨우 꽃 속으로 들어갔다 해도 꿀이 있으리라는 보장이 없다.
그렇다면 구조가 같아서 확실하게 꿀을 얻을 수 있는 꽃으로 가는 게 당연하다. 그래서 벌은 종류가 같은 꽃을 찾게 되고 순조롭게 식물들의 가로바지 역할을 하는 것이다. 모든 생물은 자기의 이익을 위해 이기적으로 행동한다. 거기에는 아무런 약속도 도덕심도 없다. 그러나 인간의 눈에는 그런 이기적인 행동이 결과적으로 식물과 곤충이 상부상조하며 서로 득이 되는 관계를 만들어가는 것처럼 보인다. 자연계의 구조가 얼마나 잘 만들어져 있는지 알게 되면 새삼 감탄할 수밖에 없다. 제목, 풍매화에서 충매화로 진화하다. 식물은 바람으로 꽃가루를 옮기는 풍매화에서 곤충이 꽃가루를 옮기는 충매화로 진화했다. 생물의 진화 과정에서 처음에 꽃을 찾은 곤충은 꽃가루를 먹으러 온 해충이었다고 추측된다. 꽃가루를 먹은 해충이 꽃에서 꽃으로 이동하면 몸에 붙은 꽃가루도 같이 따라간다. 이는 식물에도 좋은 소식이었다. 바람에 실려 날아가는 꽃가루가 종류가 같은 꽃에 안착할 확률은 크지 않다. 그래서 풍매화 식물은 꽃가루를 많이 만들어 여기저기 흩뿌려야 했다. 그러나 곤충은 꽃에서 꽃으로 이동하므로 만약 곤충이 꽃가루를 옮겨준다면 효율이 무척 좋을 것이다. 어디로 날아갈지 모르는 꽃가루도 잔뜩 만드는데 조금 먹히는 것쯤이야 아무런 영향도 미치지 않는다. 이렇게 식물은 곤충을 불러 모았고 그 곤충이 꽃가루를 옮겨주는 충매화로 진화했다. 그리고 곤충을 끌어들이려고 아름다운 꽃잎을 발달시켰고 마침내 곤충을 위해 달콤한 꿀까지 준비해 이제는 우리가 보는 것과 같은 꽃으로 진화했다. 풍매화에서 충매화로 진화하는 일은 거치식물에서 속시식물로 진화하는 과정에서 일어났다. 거시식물에서 속시식물로 진화한 것은 식물 역사에서 그야말로 혁명적인 일이었다. 먼저 거시식물과 속시식물에 대해 정리해보자. 장차 씨가 될 밑씨인 배주가 거시식물은 밖으로 드러나 있지만 속시식물은 씨 방으로 둘러싸여 감춰져 있다. 배주가 밖으로 나와 있는지 아닌지가 종자식물을 크게 두 부류로 나눌 만큼 중요한 것이지만 배주가 씨 방에 둘러싸여 있다는 것은 식물 진화에서 큰 사건이었다. 식물의 가장 중요한 것은 다음 세대의 씨다. 속시식물은 이 씨를 감싼 씨방을 만들어 이 속에서 수정할 수 있게 되었다. 씨방 속은 안전해서 그 안에 미리 배주를 준비해 둘 수 있다. 이렇게 해서 속시식물은 수정부터 씨 형성까지 속도를 크게 올리는 데 성공했다. 이렇게 속시식물은 짧은 기간에 씨를 만들고 세대를 갱신하며 진화 속도를 앞당기는 데 성공했다. 바람에 꽃가루를 날리던 풍매화에서 곤충을 이용해 꽃가루를 효과적으로 옮기는 충매화로 진화한 것이다. 제목,
다시 풍매화로 진화하다. 식물은 거시식물에서 속시식물로 진화하면서 충매화를 얻을 수 있었다. 그래서 거시식물은 모두 풍매화다. 꽃가루를 대량으로 흩뿌려서 꽃가루병을 유발하는 삼나무나 노송나무 등은 거시식물이다. 그러나 꽃가루병의 원인이 되는 풍매화에는 돼지풀이나 벽과 잡초 등 속시식물도 있다. 곤충이 꽃가루를 옮기게 하는 충매화는 효율이 좋기는 하지만 곤충이 없는 환경에서는 손쓸 방법이 없다. 그래서 꽃가루를 옮기는 곤충이 적은 환경에서는 다시 풍매화로 진화한다. 돼지풀은 국화과 식물인데 국화과에는 해바라기나 민들레 등 아름다운 꽃을 피우는 충매화가 많다. 하지만 같은 국화과이면서 풍매화인 식물도 많은데 돼지풀은 뛰어나게 진화하는 과정에서 다시 풍매화가 되었다. 낡았지만 새롭다고나 할까? 속시식물은 떡잎이 2장인 쌍떡잎 식물과 떡잎이 1장인 외떡잎 식물로 나뉜다. 쌍떡잎 식물 중 가장 진화한 국화과 식물이 충매화인 것과 달리 외떡잎 식물 중 가장 진화했다고 하는 벽과 식물은 모두 풍매화다. 백합과 식물을 조상으로 둔 벽과 식물은 닭의장풀과 식물을 거쳐 진화했다. 백합과나 죄송해요. 편집을 못해서 백합과나 닭의장풀과 가운데 아름다운 꽃을 피우는 것이 많은데 벽과 식물도 충매화에서 풍매화로 진화한 식물이다. 제목, 왜 꽃가루를 옮겨야 할까? 식물은 왜 힘들여 곤충을 불러 모아야 할까? 원래 식물의 꽃 속에는 꽃가루를 만드는 수술과 꽃가루를 받는 암술이 있으니 자신의 수술에 있는 꽃가루를 암술에 붙여서 꽃가루 바지를 하면 되지 않을까? 다른 꽃과 꽃가루를 교환하는 딴 꽃가루 바지의 장점 가운데 하나는 유전적으로 다양한 자손을 남길 수 있다는 것이다. 만약 형질이 비슷한 자손만 낳으면 어떻게 될까? 어떤 개체가 추위에 약하면 다들 추위에 약해지고 어떤 개체가 병에 약하면 일제히 그 병에 걸릴 것이다. 그런 상황을 피하려면 되도록 다양한 자손을 남기는 것이 유리하다. 자신의 꽃가루를 자기 암술에 붙이는 제 꽃가루 바지를 하면 난처한 일이 생긴다. 멘델의 유전 법칙은 완두콩 실험으로 밝혀졌는데 완두는 제 꽃가루 바지를 하는 식물이다. 혹독한 자연계에서 살아가는 식물은 땅꽃가루 바지를 하는 것이 좋지만 재배하는 작물은 웬만하면 형질이 비슷해야 좋다. 겨우 우수한 작물로 품종을 개량했는데 땅꽃가루 바지를 해서 다시 엉망진창이 되어선 안 된다. 그래서 인간이 재배하는 작물은 제 꽃가루 바지를 해서 형질을 고르게 하는 경우가 많다. 완두도 벌이 와주길 바라는 듯한 꽃 모양을 하고 있지만 사실은 벌이 꽃 속으로 들어가는 걸 거부하고 제 꽃가루 바지를 한다.
이번 챕터는 여기까지만 읽고요. 다음에 9장을 읽어볼게요. 넘버 원이면서 온리 원인 잡초. 제목, 잡초는 밟혀도 일어나지 않는다. 잡초 이야기로 돌아가 보자. 흔히 잡초는 밟히고 또 밟혀도 뭐뭐뭐뭐 라고 하는데 이 네모 안에 어떤 말이 들어갈까? 대부분 일어선다 고 할 것이다. 잡초처럼 무슨 일이 있어도 일어서 라는 말은 하고 싶지 않다. 밟힌 잡초는 일어서지 않기 때문이다. 잡초를 관찰해 보면 잡초가 밟혀도 일어선다는 것은 맞지 않는다는 사실을 알 수 있다. 잡초는 밟히면 일어서지 않는다. 사람들이 잘 밟는 곳에 자라난 잡초를 보면 밟혀도 타격을 적게 입을 수 있도록 땅에 길게 누워있듯이 자라났다. 그러니 밟히면 일어서지 않는다는 것이 진정한 잡초의 혼이다. 듬직하다는 이미지를 주는 잡초치고는 너무 한심하게 여겨질지도 모른다. 그런데 밟혔는데 왜 일어서야 할까? 잡초 입장에서 가장 중요한 것은 무엇일까? 그것은 꽃을 피워 씨앗을 남기는 일이다. 그렇다면 밟히고 또 밟혀도 계속 일어서는 것은 상당한 에너지 낭비다. 그런 쓸데없는 일에 에너지를 쏟기보다는 밟히면서도 꽃을 피우는 것이 더 중요하다. 밟히면서 씨앗을 남기는 데 에너지를 쏟는 편이 훨씬 더 합리적인 것이다. 그래서 잡초는 밟히면서도 에너지를 최대한으로 써서 꽃을 피우고 씨앗을 확실히 남긴다. 밟히고 또 밟혀도 오뚜기처럼 일어서는 무모한 끈기보다는 훨씬 굳세고 듬직하다. 잡초는 밟히면 일어서지 않는다. 하지만 잡초는 밟히고 또 밟혀도 반드시 꽃을 피우고 씨앗을 남긴다. 중요한 것을 놓치지 않는 삶. 이것이 바로 진정한 잡초의 혼이다. 물론 인간은 자손만 남기면 되는 단순한 생물이 아니다. 그렇다면 당신에게는 무엇이 소중한가? 다행히 인간은 그것을 생각하는 뇌를 갖고 있다. 인간에게 소중한 것을 찾는 일 또한 하나의 삶일 것이다. 제목, 넘버 원인가 온리 원인가? 일본의 인기 그룹이었던 스맙의 노래 세상에 하나뿐인 꽃에는 이런 노랫말이 있다. 넘버원이 아니면 어때요? 우리는 처음부터 특별한 온리원. 이 노랫말에 대해서는 두 가지 의견이 있다. 하나는 노랫말대로 온리원이 중요하다는 의견이다. 세상은 경쟁사회지만 넘버원에게만 가치가 있는 것은 아니다. 한 사람 한 사람은 특별한 개성이 있는 존재이니 그것만으로도 충분하다는 뜻이다. 또 하나는 세상이 경쟁사회라면
넘버 원을 향해 돌진해야만 하지. 온리 원으로 만족해서는 안 된다는 의견이다. 온리 원인가, 넘버 원인가? 여러분은 어느 쪽 의견에 찬성하는가? 생물들을 쭉 둘러보다 보면 자연계에서 이 노랫말에 대한 명확한 답을 찾을 수 있다. 제목, 넘버 원만이 살아남는다. 생물 세계의 법칙으로는 가혹하게도 넘버 원만이 살아남는다. 러시아 생태학자 게오르기 가우제는 집신벌레와 애기 집신벌레라는 두 종류의 집신벌레를 한 수조에 같이 기르는 실험을 했다. 그런데 물과 먹이가 풍부한데도 한 종류만 살아남고 다른 집신벌레는 죽어 사라진 것을 발견했다. 이것이 가우제의 법칙이다. 이렇게 강한 자가 살아남고 약한 자는 멸망한다. 다시 말해 생물은 생존을 걸고 격렬하게 싸움으로 공존할 수 없으며 넘버 원만이 살아남는다는 것이 자연계의 혹독한 법칙이다. 자연계에 넘버 투는 있을 수 없다. 이렇게 넘버 원밖에 살아남지 못한다면 이 세상에는 생물이 한 종류밖에 없어야 한다. 그런데 신기하게도 자연계를 둘러보면 다양한 생물이 살고 있다. 넘버 원밖에 살 수 없는 자연계에 어떻게 이렇게 많은 생물이 살고 있을까? 제목, 영역을 나누는 전략. 사실 가우제의 실험은 여기서 끝이 아니다. 집신벌레의 종류를 바꿔서 집신벌레와 녹색 집신벌레로 실험을 해봤더니 이번에는 집신벌레 두 종류가 한 수조 안에서 공존했다. 어떻게 이 실험에서는 두 종류가 공존할 수 있었을까? 사실 집신벌레와 녹색 집신벌레는 사는 장소와 먹이가 다르다. 집신벌레는 수조의 제일 위쪽에 있으면서 둥둥 떠있는 대장균을 먹이로 삼았다. 한편 녹색 집신벌레는 수조 바닥에 있으면서 효모균을 먹이로 삼았다. 이렇게 같은 수조 안에 있어도 사는 세계가 다르면 경쟁할 필요도 없어서 공존할 수 있다. 다시 말해 수조 위의 넘버원과 수조 바닥의 넘버원으로 구분지어 서로 나눈 것이다. 이것이 서식지 격리다. 비슷한 환경에서 사는 생물들은 치열하게 경쟁하고 넘버원밖에 살아남지 못한다. 그러나 살아가는 환경이 다르면 공존할 수 있다. 넘버원만이 살아남는 것이 자연계의 철칙인데도 많은 생물이 살고 있다. 다시 말해 모든 생물이 각자 영역에서 넘버원이라는 것이다. 넘버원이 중요한가, 온리원이 중요한가? 이에 대한 답은 이미 알 것이다. 모든 생물은 넘버원이다. 그리고 넘버원이 될 수 있는 장소를 갖고 있다. 이 장소는 온리원이다. 즉, 모든 생물은 넘버원이면서 온리원이다.
이렇게 넘버원이 될 수 있는 온리원인 장소를 생태학에서는 니치라고 한다. 니치는 각 생물이 고유하게 가지는 것이다. 니치는 장소일 때도 있고, 먹이일 때도 있고, 환경일 때도 있다. 원래 니치란 장식품을 꾸미기 위해 사원 등의 벽면을 움푹 파서 마련한 부분을 뜻한다. 생물학 분야에서는 그 말을 따와서 어느 생물종이 생식하는 범위의 환경을 가리키는 말로 쓰게 되었다. 생물학에서 니치는 생태적 지위라고 해석된다. 움푹 파인 곳 하나에 장식품을 하나만 꾸밀 수 있는 것처럼 한 니치에는 한 생물종밖에 살 수 없다. 마케팅에서는 니치 전략이라고 하면 틈새를 노리는 전략이라는 뜻으로 사용되는데 생물에게는 단순히 틈새를 뜻하는 말이 아니다. 모든 생물이 자신만의 니치를 가지고 있다. 큰 니치도 있지만 작은 니치도 있는데 직소 퍼즐 조각이 딱 맞춰지는 것처럼 생물은 니치를 서로 나눠 가졌다. 가령 니치가 겹치면 그 부분에서 치열한 경쟁이 벌어져 어느 한 종만 살아남는다. 이는 집신벌레 실험에서 고스란히 드러났다. 잡초는 경쟁을 피해 교란이 있는 곳에서 자라나는 것이 생존 전략이다. 그러나 잡초도 종류가 다양하다. 식물은 모여서 나므로 어떤 식으로 니치를 나누는지는 알기 어렵지만 무질서하게 자라나는 것처럼 보이는 풀숲 안에서도 식물들이 니치를 서로 나누어 공존하고 있다고 볼 수 있다. 제목, 넘버원이 될 수 있는 온리원 장소를 찾아라. 앞에서 온리원이면서 넘버원을 추구한다고 소개한 이야기는 생물의 종에 국한되는 것이다. 예를 들어 인간이라는 종은 지능을 발달시켜 자연을 요리조리 만들고 바꾸는 온리원이자 넘버원인 종일 터다. 우리 한 사람 한 사람은 생물종 안의 개체이므로 종이라는 집단 안에서 반드시 니치를 서로 나눌 필요가 없다. 그러나 넘버원이 될 수 있는 온리원을 찾는다는 생물 세계의 전략은 빡빡한 현대사회를 살아가는 인간에게도 도움이 되지 않을까 싶다. 자연계의 경쟁과 닮은 곳이 연예계다. 연예계는 캐릭터가 중복되는 것을 싫어한다. 방송에서 캐릭터가 같은 사람을 둘이나 쓸 필요는 없다. 캐릭터가 겹친다는 이유만으로 출연할 수 있는 방송이 줄어들 수도 있다. 그리고 개성을 잃게 되어 머지않아 한쪽만 살아남고 한쪽은 가차없이 연예계에서 사라지게 된다. 예를 들면 아이돌 그룹에는 멤버가 여럿이지만 각자 개성이 달라서 어떤 멤버는 노래를 잘 부르고 어떤 멤버는 춤을 잘 춘다는 식으로 서로 다른 캐릭터를 내세운다. 그야말로 한 사람 한 사람이 넘버원이다. 어떤 아이돌 그룹의 멤버가 모두 멋있고 춤도 잘 추고 운동도 잘한다고 해도
캐릭터가 똑같으면 안 된다. 그래서 그룹에서는 장난꾸러기 캐릭터, 착한 캐릭터, 멋있는 캐릭터, 리더십 있는 캐릭터, 애교 넘치는 캐릭터 등으로 나누어 균형을 맞춘다. 이렇듯 한 그룹으로 똘똘 뭉쳐있지만 각자 개성이 다르며 이것이 바로 인기 아이돌 그룹의 매력이다. 제목, 자신 없는 것도 개성이 된다. 캐릭터 만들기가 어떤 것인지 알 수 있는 좋은 예가 개그맨일 것이다. 개그맨들은 다른 개그맨과 구별하기 위해 기억에 남기 쉬운 다양한 캐릭터를 만들어 개성을 표출한다. 연예인 중에는 아이돌인데도 노래를 잘 못하는 사람, 밴드에 있는데도 악기를 다루지 못하는 사람은 물론 못생긴 사람, 일이 없어서 한물 간 사람 등 다양한 사람이 있다. 치명적인 결점을 오히려 매력으로 승화해 인기를 얻는 것이다. 누구나 공통으로 생각하는 넘버원일 필요는 없다. 개성을 가꿀 때는 이래야 한다는 상식에서 벗어나는 것도 중요하다. 제목, 넘버원이 될 수 있는 것. 당신이 넘버원이 될 수 있는 분야는 무엇인가? 그것을 발견하기는 만만치 않을지도 모르지만 넘버원이 될 수 있는 간단한 방법이 있다. 가장 간단하게 넘버원이 될 수 있는 종목은 바로 나만의 개성이다. 나만의 개성이라는 종목에서 당신을 이길 사람은 없다. 그렇다면 나만의 개성을 갈고 닦아 점점 더 끌어올리는 것이 넘버원이 될 수 있는 지름길일 것이다. 르르야, 나가서 놀아. 르르야. 남과 비교하는 것이 가장 쓸모없는 일이다. 특정 인물을 롤모델로 삼고 나아가는 한 당신은 넘버원이 될 수 없다. 누구나 특기가 있고 노력하지 않아도 간단히 할 수 있는 일도 있지만 노력해도 잘 되지 않는 일도 있다. 노력하지 않아도 되는 일을 철저하게 노력하는 것도 넘버원이 되는 한 가지 방법이다. 아이러니하게 좋아하지도 않는 일을 잘하는 사람도 있고 좋아하는데 잘 되지 않아 번번이 실패하는 사람도 있다. 가능하면 누구나 좋아하는 일을 선택하고 싶어 한다. 또는 잘하는 일인데 절대 이기지 못하는 경쟁자가 있을 때도 있다. 그럴 때면 생물의 니치 시프트를 참고하기 바란다. 넘버원이 될 수 있는 온리원인 장소가 니치다. 그것은 자신이 잘하는 일이나 좋아하는 일이다. 그때 살짝 방향을 틀어 그 주변에서 자신의 니치를 찾아보자. 잘하는데 좋아하지 않는 일은 살짝만 비틀어 보면 좋아하는 일이 될지도 모른다. 비틀어 보기는 생물에게도 중요한 전략이다. 모든 생물은 그렇게 조금씩 방향을 틀면서 넘버원이 될 수 있는 니치를 찾는다. 마지막 챕터 제목이에요. 생물은
상부상조한다. 생물은 항상 치열한 싸움을 벌인다고 하지만 다시 생각해보자. 식물은 곤충에게 꿀을 제공하고 곤충은 그 대가로 꽃가루를 날라준다. 이러한 공생관계가 자연계에 아주 많다. 자연계에는 어떤 법률도 도덕도 없다. 법이 통하지 않는 무법지대다. 눈뜨고 코 베어가는 치열한 경쟁 속에 속고 속이는 기싸움이 펼쳐진다. 그 누구도 서로 도와야 한다는 가르침을 주지 않는다. 그래도 생물들은 서로 돕고 균형을 유지하며 생태계를 이루고 있다. 식물의 꽃과 꽃가루를 옮기는 곤충은 서로 돕는 것처럼 보이지만 딱히 서로를 생각해서 하는 행동은 아니다. 곤충은 자신을 위해 꿀을 모을 뿐이고 식물도 꽃가루를 옮기게 하려고 노력할 뿐이다. 모든 생물이 자기 이득만을 생각해 이기적으로 행동한다. 그러나 인간에게는 서로 돕는 것처럼 보인다. 독주하면 살아남을 수 없다. 서로 도와야 이득이다. 이것이 치열한 경쟁사회 속에서 35억 년 동안 생물이 진화하면서 이끌어낸 답이다. 그 어떤 도덕심도 없는 자연계에서 고르고 골라 얻어낸 답에는 이렇게 도덕심이 흘러넘친다. 넘버원이 된 생물들은 서로 관계하고 도우며 살고 있다. 생물들의 온리원인 니치는 그대로 생태계에서 온리원 역할을 한다. 자연계를 둘러보면 겉보기에도 강한 생물이 있는가 하면 안타까울 정도로 가녀린 생물도 있다. 대단해 보이는 생물이 있는가 하면 보잘것없어 보이는 생물도 있다. 그러나 그 생물들도 모두 넘버원인 존재다. 그리고 누구나 온리원 역할을 해서 어떤 생물이 빠지면 균형이 흐트러져 성립되지 않도록 연결고리가 형성되어 있다. 그것이 생태계다. 이렇게 이루어진 자연계가 얼마나 빛나 보이는가. 이는 생물의 종 이야기지만 나는 인간 세계에서도 적용된다고 믿는다. 이 세상에 태어난 사람은 누구나 어딘가에서 넘버원이며 어딘가에서 온리원 역할을 해낸다. 그리고 누구 하나 없어서는 안 될 존재다. 여기까지 전략가 잡초 읽었어요. 오늘 정말 오랜만에 녹음을 했는데 편집도 할 수 없었고 마이크도 쓸 수 없는 컴퓨터가 없는 상황에서 모바일로 한번 해봤는데요. 하필이면 이렇게 악조건일 때 제 목이 많이 안 좋아서 죄송해요. 여하튼간 웬만하면 컴퓨터를 수리를 받아서 다음 시간에 나타나 보도록 할게요. 읽어주는 예민인 반 여러분, 다음 시간에 만나요. 안녕. 스스.